그분은 옛날에 돈이 300억이 있었대요. 다 사기당하고 완전히 헐벗어서 영원이 된 거예요. 그냥 죽자. 더 이상 살 수가 없어. 죽자 하고선 밧줄을 사가지고 산으로 올라간 거예요. 높은 나무에다가 밧줄을 던져가지고 밧줄을 목에 걸었다는 거예요. 나는 이제 생을 다 하는구나. 저 앞을 바라보는데 노을이 너무 아름답다라는 거예요. 순간 무슨 생각이 들었냐면 아이씨 내일 죽을까? 하루만 더 살고 내일 죽자. 아침에 눈을 딱 떴는데 그 해가 너무 아름답더라는 거예요. 안 되겠다. 며칠 더 살아볼까? 해가지고 무작정 산 밑으로 내려가가지고 텐트 사고 터를 잡기 시작하고 자기 살 길을 찾아서 노력을 해가지고 지금은 행복하게 사시는 거예요.